ความลับไม่มีในโลก ความลับของหลาน้อยอุ๋งอิ๋งที่ถูกปกปิดมาโดน ได้ถูกเปิดเผยโดยพ่อฮักคนหนึ่ง เป็นไผผู้ใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ มาพ้อมาพบกันทางช่องไทยศรีเกตชาแนล คลิปนี้สิมาเว้าฮอดจอดถึงเรื่องราวของหลาน้อยอุ๋งอิ๋ง ที่ถูกปกปิดมาเป็นเวลาโดนเติบ ล่าสุดครับ พ่อฮัก อดบ่ล้นทนบ่ไหว ได้ออกมาเปิดเผยเรื่องราวเหล่านี้สู่แพลตฟอร์มของเจ้าของเอง นั่นคือพ่อไพโรจน์ มนตรี เพิ่นได้ออกมาเปิดเผย เมื่อครั้งที่หลาน้อยอุ๋งอิ๋ง ไปหยังครับ ไปใส่บาตร พี่น้องจำภาพนี้ได้บ่ครับ อยู่ตลาดใด ถ้าจำบ่ผิดน่าสิอยู่ตลาดอำเภอประทายเนาะ ถ้าจำบ่ผิดนะครับ ถ้าจำผิดขออภัยหลาย พ่อไพโรจน์ได้ออกมาเปิดเผยแบบนี้ครับ เรื่องเล่าจากรูปนี้ก็คือ ตอนแรก ลูกสาวกำลังคลานเข่าใส่บาตรแบบที่เห็นในคลิปไปนั้น ยังไม่มีใครหยิบโทรศัพท์ขึ้นมาถ่ายเลย เพราะเดินเลือกซื้อของกันอยู่ จนลูกสาวใส่ผ่านไปแล้วรูปหนึ่ง นึกขึ้นได้ว่าเราน่าจะถ่ายไว้ แล้วค่อยส่งให้พ่อเอกใดๆ คือเด็กคนนี้แค่ได้อยู่ใกล้ๆ ก็มีความสุขจริงๆ นะ ไม่งั้นเราสองคนคงไม่รักและติดตามใกล้ชิดมาถึง 3 ปีได้ ใส่อีโมจิเป็นรูปหัวใจสีชมพู พร้อมกับเขียนต่อมาอีกว่า แม่ยุ้ยคิดฮอดหรือยังน้อ ใส่อีโมจิเป็นภาพแบบนี้ครับ นี่ พ่อไพโรจน์ เพิ่นได้ออกมาเปิดเผยเรื่องราวการได้คลิปอันนี้มา พ่อเอกบ่ได้เป็นคนถ่าย แต่พ่อเอกนั่นเป็นคนนำคลิปมาลง เนื่องจากว่าพ่อไพโรจน์เพิ่นถ่ายเก็บเนาะ แล้วก็ส่งให้พ่อเอกเป็นคลิปรีล พี่น้องมิตรหมอแคนแฟนหมอลำได้เข้าไปเบิ่งไปแยง ต่างแสดงความคิดเห็นกันมากมาย ชื่นชม ชื่นชอบ ในการกระทำของหลาน้อยอุ๋งอิ๋ง ดังกับที่พ่อไพโรจน์เพิ่นอธิบายไว้นะครับ ใครอยู่ใกล้มีแต่ความสุข ถ้าซั่นบ่ติดตาม บ่ติดสอยห้อยตามถึง 3 ปีถึงขนาดนี้ คืออยู่ใกล้ คนอยู่ใกล้แฮ่งแต่มีความสุข บางคนครับอยู่ใกล้ยังมีความเกรงอกเกรงใจ ยังย้านหลาน้อยอุ๋งอิ๋งก็มี พ่อฮักแม่ฮัก เพิ่นมีความฮักในโตหลาน้อยอุ๋งอิ๋ง พร้อมกับมีความเกรงกลัวในสิ่งที่มองบ่เห็น ที่มีอยู่ในโตในตนหลาน้อยอุ๋งอิ๋ง หลายคนครับ บ่กล้าที่สิขัด เพราะแต่หลาน้อยอุ๋งอิ๋งเว้าหยังก็ตาม ทุกคนพร้อมใจกัน บ่มีขัด บ่มีขืน ขนาดหยังครับ ขนาดพ่อเอก หรือบ่าวเอกรัตนบุรีนี่ เห็นบ่ครับ เจอกับตนกับโตมาตั้งแต่แรกเริ่ม ขับรถตู้ให้กับหลาน้อยอุ๋งอิ๋ง ตั้งแต่บัดนั้นครับ บ่าวเอกรัตนบุรีนี่ เป็นอีกคนที่บ่ขัดบ่ขืนหลาน้อยอุ๋งอิ๋ง บ่ว่าหลาน้อยอุ๋งอิ๋งสิเฮ็ดหยังก็ตาม บ่มีขัดบ่มีขืน นี่คือสิ่งที่มันน่าอัศจรรย์ ดังที่พ่อไพโรจน์ครับ เพิ่นติดตามเบิ่งติดตามแยงหลาน้อยอุ๋งอิ๋งมานี่ เพิ่นมีความเชื่อในจิตในใจ พอได้เบิ่งได้แยง พอได้ให้ อันนั้นอันนี้ลูกสาวแล้ว เพิ่นดีใจ เพิ่นมีความสุข สุขกายสุขใจที่ได้เบิ่งที่ได้แยง หลายผู้หลายคนก็เป็นจั่งซั้นครับ แม้แต่ดูคลิป เฮายังมีความสุข ได้เว้าเรื่องราวของหล้าน้อยอุ๋งอิ๋ง เฮาก็มีความสุข นั่นคือสิ่งที่มันเป็นจริง พ่อฮักแม่ฮักหลายผู้หลายคน เพิ่นได้มาติดตามเบิ่ง ติดตามแยงนี่ มันเป็นอิหยังครับ มันเป็นสิ่งที่น่าอัศจรรย์ อัศจรรย์เริ่มต้นจากหยังครับ จากคลิปวันแรก คลิปมื้อแรก เฮ็ดให้หยังครับ เฮ็ดให้มีพ่อฮักแม่ฮักมาโฮมโตกันได้ในมื้อ ณ ตอนนั้นจนมาถึง ณ ปัจจุบันนี้ มากมาย นี่คือสาวน้อยมหัศจรรย์ตัวจริง แห่งวงการหมอลำ เพราะมีเรื่องราวต่างๆ หยังครับ มันปะติดปะต่อ มันชักจูง มันดึงเอาหยังครับ ดึงเอาพ่อๆ แม่ๆ เข้ามาโฮมโตกัน สร้างสรรค์ในสิ่งที่ดี สร้างสรรค์ในสิ่งที่งาม ร่วมด้วยช่วยกัน เบิ่งแยง เฮาสิเห็นว่าในช่วงแรกๆ นี่ ในการเฮ็ดมาหลอกมาลัยนี่ ก็สิมีแต่แม่แก้ม แม่น้อยตอนนั้นก็ยังเฮ็ดบ่ทันคล่อง แต่ ณ ปัจจุบันเฮาสิเห็นว่าพ่อฮักเป็นผู้เฮ็ด ร่วมด้วยช่วยกัน มาตุ้มมาโฮมกันด้วยความฮักความแพง กับเด็กน้อยผู้หนึ่ง ที่สามารถดึงให้หลายๆ ผู้หลายๆ คน หลายสาขาอาชีพ มาโฮมโตกันได้นี่ มันบ่ธรรมดาครับ เฮาฮู้จักสาวน้อยเพชรบ้านแพงเพราะใคร ณ ยุคปัจจุบันนี่ หลายคนบอกว่าฮู้จักสาวน้อยเพชรบ้านแพง เพราะหล้าน้อยอุ๋งอิ๋ง ฮู้จักคนในองค์กรสาวน้อยเพชรบ้านแพง เพราะหล้าน้อยอุ๋งอิ๋ง นั่นคือสิ่งที่มันเป็นไปแล้วครับ มื้อแลงอย่าลืมอย่าพลาดครับ ไปให้กำลังแรงเชียร์แรงใจ หล้าน้อยอุ๋งอิ๋ง พร้อมทีมงานชาวคณะอยู่ที่บ้านคูเมือง ตำบลคูเมือง อำเภอวารินชำราบ จังหวัดอุบลราชธานี คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง สู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม